기름값이 호흡을 싣고 올라갔네 아이고 여봐요 파란색으로 어느새 봄이 와가지고 이렇게 초록색 다 올라왔어 봄이 와서 이렇게 다 올라와 있네 햇빛도 아주 완전히 바래서 이제는 햇빛을 가리네 옷을 입었다가 하나 더워서 벗었대 지난 주일에 비가 왔던거는 봄을 저기 풀들 나무들 이렇게 자라라고 온 비였네 그동안 서너일 전에 왔던 비들은 추우려고 겨울이 오라고 비가 온거고 이번 비는 봄이 오라고 나무도 원래 바랐지만은 풀들이 이제 초록색으로 쫙 다 올라왔네 봄이네요 어느새 두세주의 상관이네 두세주의 상관이네 그치? 스톱하는데서 스톱하고 또 다 죽어있는 나뭇가지들이 다 죽어있는 나뭇가지들이 싹을 올리고 다 올라오겠지 저기 아직도 뭐야 저기 레몬이나 귤 오렌지 같은걸 아직 안 따고 있는 그런 그런 좋은 좋은 하루 되세요 오늘 좋은 하루 또 쉬고 오늘 금요일인데 오늘은 또 까마소들이 있구나 어? 저쪽에 까마소들이 있고 이쪽에는 까마소들이 있고 예 좋습니다 어찌됐든 스톱에서 갑시다 고맙습니다